야, 이거 죽지 않았으면 난리 났어. 아, 정말 좀 잡아드려. 이거 참. 가만히 있어봐. 이렇게. 아이고. 네 무게 때문에 들어간다. 안녕하세요. 약초원 이현설입니다. 오늘 아침 저국목비님과 정만이아와 구독자분들께서 보내주신 쌀과 라면, 커피 등을 배낭에 메고 단속 토굴에 갔습니다. 저국목비님을 후원해주신 구독자분들께 감사의 인사를 드립니다. 이곳은 해발이 높아 3월인데도 눈이 많은 곳은 허리까지 빠지기에 아무도 다니지 않은 눈길에 길을 내느라 제가 앞장섰었죠. 단속 토굴로 가는 길은 눈 때문에 힘이 많이 들지만 아름다운 눈꽃과 설경, 영상을 함께 준비하였습니다. 와, 진짜 눈 대단하다. 오늘 그 한상의 묘미는 이 그저 나무에 있던 눈이 녹아서 고드름이 열린 거야. 녹아서 밤사이에 온도가 추워지니까 그렇게 하고 그 다음에 이제 낮에 포근했다가 밤사이에 온도가 영하가 막 7, 8도 떨어지면서 이렇게 상구대가 이 피인 거야. 얼마나 이게 멋있어. 이런 재미로 보고 가는 거지. 아니 가는 날이 장날이라고 왜 오늘 또 왜 이래? 지금 여기는 허리까지 봤죠, 허리. 아니 지난번보다 더 할 것 같은데 이거. 이제 이 입구 시작인데 말이야. 자, 오늘 갈 수 있으려나 모르겠네. 눈꽃은 굉장히 아름다운데 눈이 너무 많아요. 너무 많아. 야, 저기 산을 몇 개를 넘어가야 되는데. 그럼 아직 뭐 이제 뭐 시작인데 뭐 몇 개 넘어가야지. 여봐라 조심해. 야야야야. 거기 지금 제가 빠져나온 데잖아요. 아니 그런데 여기 아, 좀 잡아드려. 안돼 야 여기 손 잡아. 됐다. 무릎으로 좀 기어 나오세요. 안 빠지게. 그러니까 무릎으로 기야지. 예. 아니 안 될 것 같아. 차라리 이게 그 면적을 넓혀가지고 무릎으로 기야 돼. 예, 안 그러면 빠져서 안 됩니다. 빠지니까. 나 혼자 걸어가지 못해. 야, 여기까지. 오케이. 아, 여기는 완전히 눈 터널이에요. 눈 터널. 야, 벌써 지치네 이거 큰일 나다. 야, 오늘 갈 수 있으려나 모르겠다. 이제 초입인데. 예. 이거 잘 생각하셔야 돼요. 잘 생각해나만 가야지 어떻게. 지금 또 눈까지 막 내리고 오고 있어요. 있는데 내 집이 거긴데. 근데 뭐 1m 왔다고 그러네. 적설량이 1m가 맞아. 맞다니까. 이 들어가는 게 하나 다 들어가잖아. 이게 1m 50인데 예, 지금 밑에 눈이 좀 닫아졌으니까 좀 낫지. 예, 조금 낫지. 그 고경이 다 들어가지. 요즘 폈다 들어. 아, 예, 더 못 가겠어. 좀 쉬었다 가야지. 조심해. 아니 눈은 오지. 나 눈이 이렇게 올 줄 몰랐는데. 정말아 잘 따라와. 이제 거기부터 오르막이야.
아, 진짜 고생이네. 네? 나무 덩굴에 눈꽃이 기가 막히게 폈네. 이쁘다. 네? 진짜 아이고야. 야, 진짜 여기 안 오면 이런 눈꽃 어떻게 봐. 그럼 더군다나 고산이니까 이렇게 이쁘다 진짜. 이걸 누가 눈꽃이라 생각하겠어. 그러니까 눈꽃 진짜 대단하다. 생생한 눈꽃 맛. 오늘 눈 내리고 흐린데도 설교하는데 기가 막힙니다. 야 야, 진짜 대단하다 대단하다. 형님 여기 눈이 더 많아요. 눈이 더 많아. 눈이 더 많아. 갈수록 아, 제가 온 곳으로 와야 돼요. 안 그러면 허리까지 빠져요. 이게 아, 그 밑으로 들어가면 못 나와요, 혼자는. 그러니까. 아, 그래서 겨울산엔 진짜 혼자 오면 안 돼. 안 돼. 아, 그거 잠깐 쉬시고. 좀 좋다. 형님 빠이빠이입니다. 들어가면. 빨리빨리. 산속에 있으면은 일부 사람들은 뭐 모르니까 뭐 왜 대파만 찍어 먹니 뭐 고추장에 뭐 그렇게 사느냐 그러지만 여기 살아보면은 그 부식 전화라기도 보통 일이 아니야. 그렇기 때문에 그리고 한겨울에 눈이 쌓이고 이러면은 이게 그래서 산속에 있는 사람은 그 뭘 넉넉하게 먹지를 못해. 방법이 없는 걸 어떻게 해. 그러면 이런 산속에서 뭐 눈이 내리면은 6개월 동안 외부와 단절되는데 그게 되겠냐고. 그게 이렇게 그 도움을 주신 그러한 그 쌀 같은 걸 지고 올라가고 있지만은 안 그러면은 최소한의 식량과 거의 그냥 뭐 어떨 때는 그 소금을 기름에 볶아서 찍어 먹을 때도 있었다니까. 그럴 정도인데 뭐 알라 했지 뭐. 자, 진짜. 제 발자국대로 오세요. 보이지도 않아. 어디가 어디 있어? 아이고. 야 이거 진짜 무슨 난리 났네. 아, 정말 좀 잡아드려. 이게 그 배낭에 쌀 무게 때문에 더 미끌려요. 이게 그냥 무게하고. 이거 참. 가만 있어봐. 아이고. 이 무게 때문에 늘어난다. 아, 저 배낭을 좀 갖다 드려봐. 제가 잡아. 아유. 배낭은 벗어버려요. 아니 이거 잡아봐 이거. 아니 이거 혼자 있을 때 이러면 올라가지도 못하고 안 될 것 같은데 안 돼. 되겠어? 아, 이제 조심하십시오. 이거. 얘 혼자는 위험해. 혼자 만약에 눈 속에 박혀 있으면 어떡해. 손 시려. 손 시려. 어떨 때는 아까처럼 그 네 발로 기는 게 제일 나아. 안 그러면은 미끄러지고 위험해서 안 돼. 조심하세요. 와, 이거 눈 보러 봐. 아이고. 수십 번 넘어져야 돼. 이게 발끝이 안다니까 어디로 어떻게 될지 모르겠어. 발끝이 안다니까. 여기서 쉬었다 가시죠. 저도 쉬지 않으면 못 갈 것 같네. 안 돼. 예.
아, 시장에서 막걸리 맛있네. 뭐야? 아, 인절미. 아이고. 세상에. 이 산속에서 인절미가 어딨어. 아유. 와요. 아, 진짜 웃겨. 아, 정말아. 예? 내가 하나 우스운 얘기 할게. 실질적으로 우리는 이제 밑에서부터 완전히 맨 몸으로 막 가방에다 짐을 뭐 3, 40kg씩 메고 막 오기다 눈길에. 그러죠. 우리가 직접. 그런데 에베레스트나 어디 이렇게 고산을 가는 분들은 거기다가 그 셀파가 다 이렇게 매다 주지 않아? 다 셀파들이 밥도 하고 다 하잖아 거기는. 아, 예. 그리고 거기는 베이스 캠프가 있지. 있죠. 그러면 뭐 베이스 1, 2, 3가 있고 근데 여기는 베이스가 어딨어. 그냥 무조건 그냥 전진 앞으로 해야 돼. 전진 앞으로. 이게 베이스지 않습니까? 이게 가다 쉬면 베이스야. 이게 앉아, 아이고. 이게 앉으면 베이스야. 앉으면은. 아, 그러니까 에베레스트 산 가는 것보다 더 힘드네. 그쵸? 더 힘들지. 그 예, 얘기가. 우리가 하고 싶은 거야. 예, 어? 짐을 지어 가지고 가니까. 아이, 그러면. 거기, 그리고 여기는 쉴 데도 없고, 그냥 앉으면 안 돼요. 졸리면 그냥 여기서 자야 돼. 졸리면 이렇게. 졸리면 자야 돼, 이렇게. 진짜. 그래서 이렇게 자야 돼. 잠들면 가는 거야, 잠들면 이제. 잠들면은 눈 속에서. 저기 소나무가 부러질 정도로 예, 눈이 쌓였어요. 안 돼, 안 돼. 우와. 야야야, 나 눈사람 된 거 아니야? 얼굴 앞에 눈을 좀 터셔야 되겠네. 아이고, 야, 안 그러면 이 나무 안 그러면 부러져. 야, 소나무 부러지겠다. 그쵸? 이것도 부러져, 이것도. 네. 이거 빨리 해서 이거 털어줘야 돼. 네. 그래야 이게 푹 올라가잖아, 다시 이렇게. 네. 안 그러면 옛날에 말이 그렇잖아. 막 새벽에 들으면은 눈 오는 날 그 소나무 부러지는 소리가 막 뚝뚝 부러진다고. 소리 난다고. 소나무, 잣나무 종류가 잘 부러져 또. 그거 진짜 조심하셔야 돼요. 어, 아, 거기 밑에는 얼음이네. 얼음이고. 아, 저 굴러 떨어질 뻔했어요, 거기. 그러니까. 정말아, 조심해. 형님처럼 손을 한쪽으로 짚어. 산쪽으로. 얼음인데 밑에가. 예. 가만히 있어. 나 건너간 다음에 이거 붙잡고 건너봐. 해봐. 아, 이거 진짜 다음에 여기다 끈을 하나 매놔야 되겠다. 밧줄을. 예, 밧줄을 매놔야지. 밧줄 매야지. 여기하고 저쪽하고. 네. 그래야지 이게 눈길에 못 다닐 것 같은데. 네. 우와. 그 바닥이 얼음이라니까. 아, 나만 수천 번 넘어지나. 아, 이거. 와, 진짜 눈은 엄청나게 내렸네. 그래서 여기 양지석이라서 덜 빠지는 거예요. 집이 가까울수록 어떻게 눈이 더 쌓였네. 여기다 눈 또 오면 다 풀어져 이게. 어우, 또 안 해. 이게 아마 달라붙었어. 입사하게 달라붙어가지고 안 돼. 오우. 여기도 허리까지 빠지네. 네. 오우. 아, 형님 사는 산속 집 근처가 더 많이 왔어요, 눈이. 더 왔어 어디에? 더 왔네. 집 있는 데로 더 많이 쌓여있네. 아, 형님 제 발자국 따라오셔야지. 발자국 해봐. 예. 거기는 허리 이상 빠져요. 아이고. 또 안 해. 내가 힘을 주니까 계속 빨리. 안 되지. 나봐. 내가 무릎 꿇고 한번 빠져. 진짜. 아니 누가 하면 이거 거짓말을 하고 있어. 아니 이거 일어나겠어?
너 진무게 때문에 안 되는 거야 이게. 배낭 먹고 일어나. 뒤로 쏠리니까. 이거 놓고 해봐 이거. 그래 그거 놓고. 딱 이거 놓고 뒤져봐. 이거 그렇게. 그렇게? 안 돼. 그게 아니고 이렇게 놓고. 자 나와봐. 놓고 여기 뒤져. 아니 손으로. 손으로 이거 뒤져봐. 힘을 못 준다니까. 한번 빠지면 이봐 더 빠지잖아. 더 빠지네. 더 빠져 안 돼. 아, 내가 여기 도와주러 갈 수도 없고. 저도 허리까지 빠졌어요, 여기. 아, 그래, 배낭 벗고 무게 줄여. 아 일단 이렇게 배낭 벗고 나. 그렇지. 그리고 이걸 뒤져봐. 손도 잡아봐 이거. 밑으로 내려가면 안 된다. 더 빠져. 아니, 힘을 못 준다니까 이게. 둘. 여기 더 빠진다. 더 빠져. 지금 왼쪽 발 더 빠졌잖아. 이게 이럴 정도니 뭐. 말해 뭐해. 아, 그죠. 형님 좀 잡아드려. 아니, 장어가 안 빠져. 장어. 잡아드려. 해봐. 하나, 둘. 꼼짝도 않는데. 야, 내 무게가 있는데 되나 이게? 아니 발이 진짜 안 빠진다니까. 아니, 곡괭이 잡으시고. 꼭 해봐. 하나, 둘. 아우. 아이. 나와. 이거 좀. 어휴, 눈에 빠져들. 아, 배낭을 벗으시죠, 형님. 빠지질 않는데 발이. 아, 배낭 벗으시고. 배낭을 벗어야 돼. 아니, 기어가고. 안 되겠다. 배낭을 벗어야 돼. 안 돼. 벗어야 돼. 배낭 무게 때문에. 배낭 무게가 있어가지고. 네. 오우, 야, 이렇게 깊나? 이렇게 무거운데 형님 빠지죠 그러면. 네, 배낭 안 벗었으면 못 나오실 뻔했네. 못 나와. 배낭이 하니까. 계속 가봐. 아니, 여기에 웬. 이쁘네. 아, 혼자 입은 거네. 아, 고생하셨네. 오, 아, 또 빠져요. 됐다. 어디 다 왔으니까 그냥 가봐. 어휴. 야, 눈 엄청나네. 어휴. 이야. 정말아, 그쪽이 아니야. 우측으로 왔어야지. 아, 여기도 마찬가지. 똑같아요. 이야, 진짜 여기 오니까 완전히 설국, 응? 눈의 나라. 야, 진짜 뭐 설국이네, 설국. 여기 잘 걸어가야 돼. 위험해. 아, 진짜 여기는 눈의 왕국이다. 눈의 왕국이야. 내가 엊그제 내려갈 때만 해도 이 정도 아니었거든. 근데 예. 하루 이틀 만에 막 눈이 내리니까 이렇게 변했네. 야, 여기 토굴 앞마당에 햇빛이 잘 들어오는데도 눈이 그대로 쌓여있어요. 야, 눈에 진짜 집이 안 묻히길 다행이지. 4월, 5월까지 가야 돼. 나는 또 제일 먼저 불부터 떼야 돼. 불 안 떼면 또 저녁에 자지도 못해. 그러니까 이제 들어와서 눈 치우고 그냥 커피 한잔 하고 와. 네. 오케이. 어이구.